দর্শক, দিন দুপুরে ডাকাতি, আপনারা সাথে থাকবা এবং আপনারারে লইয়া এই যে ছোট্ট একটা ভিডিও করলাম, আপনারা সাথে থাকবা। দীর্ঘ প্রায় 3 কিলোমিটার তনে আমি দেখিরাম এই ডাকাইতে ডাকাতি করে। এই, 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 তুমি দাঁড়াও। তুমি কুনান তনে টেকাটা তুলিয়ারায়? টেকাটা কুন জাগা তনে তুলিয়ারায়? কুন জাগা তনে টেকা তুলি তুলিয়ারায়? ও, তুমি নামো একটু। উঠতে দিত না। এর বাড়ি কুনানো? জুড়ি। তো এই ধরনর ব্যবসা তুমি কতদিন ধরি কররায়? আমি তো তুমারে কনকপুর তনে দেখিয়া আইরাম, তুমি গাড়ি আটকাইয়া আটকাইয়া টেকা লইলায়, অখন দোকানো লইয়া ট্যাক্স লইরায়। ও বা, তুমি দুই দোকান তনে টেকা লইছো। তুমি যাইবায় না কইছি, দরকার লাগলে নামো, নামো, আমারে দৌড়ানি লইও না, ঠিক আছে? আর দর্শক, আপনারা সাথে থাকবা এবং দয়া করিয়া শেয়ার দেউক্কা। এই যে ডাকাতিগুলা, এই ডাকাতিগুলা যদি আমরা বন্ধ না, আপনার টেকা দিছইন, খেচ্ছইন, আপনার চইন, আপনে 10 টেকা দিছইন, কিতা আল্লার ওয়াস্তে দিছইন নি? ওটারে খাওয়ানির লাগি নি? এরে না দিয়া কুনু অসহায় মানুষরে দিলা না নি? আপনে ডরাইয়া দিছইন নি না কিতার লাগি দিছইন আপনে? এমনিও দিছি 10 টেকা। 10 টেকা দিছইন। ইয়ে কিন্তু জানরা নি, কনকপুর তনে আমি দেখি, এই সাইডে এক ধারা যাইবে। কনকপুর তনে আমি দেখি আইরাম, গাড়ি অকল আটকাইয়া আটকাইয়া টেকা লইছে, আমার গেছে ভিডিও আছে। আমি অউ জাগাত আপনারার সবর মতামত লওয়ার লাগি। এই ফুয়া, এই! কইছি যাইতে না, অনো উবাত থাক। তো সম্পূর্ণ সব কিছু নেওয়ার পরে তোরে বিদায় দিমু, না থানাত দিমু তোরে। এক ধারা আগুয়াইবে থানাত দিমু। আপনে কউক্কা চাইন, এই জিনিসটা ঠিক অর তার? না, না, এটা ঠিক আছে। আমি জানাজাত গেছি, জানাজাত যাইবার সময় দেখি আইরাম যে গাড়ি অকল আটকাইয়া, সিএনজি আটকাইয়া, এখন মানুষ যে অ্যাক্সিডেন্ট করবো, একটা মানুষ, একটা গাড়ি কাটিয়া গেছে তারে ডরাইয়া। ও, ডরাই, হ্যাঁ? এটা ঠিক করছে নি? তারা আটকে আর রোডের মাঝে। এ, তোর বাড়ি কুন জাগাত? এগুলা, ওগুলা খাওয়াইতা পারইন আপনারা, কিন্তু এ যে তুই টেকা নেস কেনে প্রত্যেকর গেছ থাকি? আমারও তো খাওয়া লাগে। তো তোর খাওয়া লাগে, তুই ওটারে দিয়া খাইতে নি আত্তিরে দিয়া। আমি তো তুলি নিয়ে যাইতেছি। হ্যাঁ। আমার একটা ভাড়া মারি আইলাম। হ্যাঁ? একটা ভাড়া মারি আইলাম। ভাড়া কত পাইছো? ওইটা মালিকের লগে কন্ট্যাক্ট হইছে। মালিকর লগে কন্ট্যাক্ট হইছে, তা তুই কত পাইছো তখন বন্ধ করে দে, এই টেকাটা দেখা আমারে। এই বস্তা দেখা। এই, তুই বস্তার ভিতর কাপড় আর পলিথিন রয়েছে। কত টেকা, কত টেকা পাইছো তুই দেখা চাইন আমারে। এই যে, এই যে পলিথিন রয়েছে। হ্যাঁ। এটা বাইরে আমরা রাইতের বেলা ঘুমাই। হ্যাঁ? না, না, তোর গেছে টেকা কত আছে? তুই গাড়ি যে, গাড়ি 100 গাড়ি আটকাইছত না? না, আমি গাড়ি আটকাইনি তো। কে গাড়ি আটকাই? দেখতে নি ভিডিও আছে আমার গেছে। তোর করবে তোরে থানাত দিলাইমু। আমি তোরে পিস্তনে ভিডিও করি করি আইছি। আর গাড়ি ধরতাম না মামা। হ্যাঁ? আর ধরতাম না। আর ধরতে নাই? বাড়ি তোর কুনান জাগাত? আমার বাড়ি জুড়ি, আমি অনেক আগে কাজ করি। তুই ওবা, ওটা পিছে দিয়ে আমার বাড়িতে আইস না। আমি তোরে কই, তোর বাড়ি জুড়ি কুন জাগাত? হ্যাঁ? জুড়ি কুন জাগাত? মৌলভীবাজার। জুড়ে বাড়ি কুনানো, জুড়ি কুনানো? মৌলভীবাজার। মৌলভীবাজার তো বেটা, ওটা মৌলভীবাজার। এর থেকে ওই দূরে, ওই মানে আমার ওই জুড়ি নাই, জুড়ি দিকে ভিতরে, ওই যে পারে, উত্তর পাড়ের ভিতরে। উত্তর পাড়ের ভিতরে। এটা কার? তোর নি না তোর মালিকর? এটার মালিক রয়েছে। তুই কত পাস? হ্যাঁ? তুই কত পাস? আমার 200 টাকা দেয় একদিন। তোরে 200 টাকা। আর ওখান যে রাস্তাত যত পাইছ, ইটা মালিকরে কত দিবে আর তুই কত পাইবে? হ্যাঁ? ওখান যে রাস্তাত যে পাইছত, মালিকরে কত দিবে আর তুই কত পাইবে? এই যে হলো 50 টাকা রয়েছে। দূর বেটা, 50, তোরে নামাই যদি নানি, তোর গেছে অন্তত পক্ষে কয়েক হাজার টেকা পাইমু। কিতা মাত মাত, আমি তোরে কনকপুর তনে দেখছি অন্তত পক্ষে গাড়ি আটকাইছ 30টা। একবারে কম আটকাইল 30টা, 40টা গাড়ি। আর ধরতো না মামা। হ্যাঁ? আর গাড়ি করে ধরতো না। আর ধরতে নাই? না। আমি কিন্তু কুসুমবা পর্যন্ত আরাম, যদি একটা গাড়ি ধরস না নি। আর কোন গাড়ি ধরে? হ্যাঁ। এরপরে আমারে জিগাইও। হ্যাঁ? এরপরে আমারে জিগাইও মামা। আচ্ছা, দে যা, আমি তোর কুসুমবাগ পর্যন্ত আরাম, তোর পিছে দি যদি গাড়ি ধরস। আর গাড়ি ধরতাম না। হ্যাঁ? ওকে। আচ্ছা, আপনারা কইন, ইটারে কলা গাছ খাওয়াইতাম পারি আমরা, হ্যাঁ? কিন্তু এই যে মানষর গেছে আটকাইয়া গাড়ি, রাস্তার মধ্যে গাড়ি তনে আটকাইয়া নের, এটা ঠিক করের? এটা ঠিক না, হ্যাঁ? টেকা দেওয়া, এটা ঠিক না। এবং যে পর্যায়ে মানুষরে আটকায় না নি, মানষে ডরাইয়া গিয়া গাড়ি নি অ্যাক্সিডেন্ট করে ফালাইয়া। এটা ঠিক আছে। আমি ফলো করি দেখছি, এই জিনিসটা করা তারা ঠিক নি। ঠিক। হ্যাঁ? এই জিনিসটা কারণ আত্তিরে এ যেখানো লইয়া গেছে, এরা টেকা দিছে। কিন্তু আমরা কেনে রাস্তাত তারে ট্যাক্স দিতাম? তারও বেতন আছে। আইনো দোকান অকলর গেছে আইয়া টেকা নেওয়ার। তা ঠিক না, দেই না দোকানদার অকলে। দর্শক, আপনারা যারাই মানে এই ধরনর জিনিস দেখবা, অবশ্যই আপনারা প্রতিহত করবা। এটা অইলো দিন দুপুরে ডাকাতি। ওই দেখইন, এ রাস্তার বাম সাইডে যাইতো, কিন্তু এ রাস্তার ডাইন সাইডে যার। ডাইন সাইডে যাওয়ার একটাই কারণ, ডাইনেদি যে আওয়ার পথে যেরা প্যাসেঞ্জার আছে, এরারে আটকাইলো, আটকাই আটকাইয়া টেকা লইলো। তা আমরা আসলে এই ধরনর জিনিস আমরা করতাম না। আল্লায় যেন আমরারে এই ধরনর জিনিস যেরা করে, এরার লাগি যেন আমরা প্রতিবাদ করতাম পারি। কারণ এ যে যেখানো সার্ভিস দেওয়াত গেছিল, এরা তো তারে টেকা দিছে, তে কেনে এ এই ধরনর জিনিস করবো? তাই আসুন, আমরা এই ধরনর জিনিস তনে বারই আই। আর আমার কথাবার্তায় বা এই প্রচারে যদি কোনো ধরনর কোনো ভুল ভ্রান্তি অইয়া থাকে, তাইলে অবশ্যই আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আসসালামু আলাইকুম, এবং আত্তি তনে আপনারা দূরে থাকবা। ওই দেখইন আত্তি, ওই দেখইন আত্তি, এই দিন দুপুরে যে ডাকাতি করিয়া গেছিল। আপনারা পরবর্তীতে আমরা সিলেটি চ্যানেল, ইউটিউব চ্যানেলো আপনারা পুরা ভিডিওটা পাইবা যে ডাকাতি করিয়া গেছিল, এটার কিছু অংশ তুলিয়া ধরমু। আর ততক্ষণ পর্যন্ত আপনারা সবাই ভালা থাকইন। আসসালামু আলাইকুম।